ގެވެށި ގުޅުންތައް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ޒާރާ ހާދަ ނުފެނޭ މަގުމަތިން. ހާލު ކިހިނެއް؟ މިއުޅެނީ ކުޑަ ކަމެއް ދިމާވެގެން. ހަދާނެ އެއްވެސް ގޮތެއް ނޭނގިގެން. އަނެއްކާ ކިހިނެއްވީ؟ އަހަރެން ގާތު ބުނެބަލަ. ކަމެއް ވެގެން އުޅޭހެން ހީވެގެންނޭ މި ވަދެލީވެސް. އާހިލް މިއަދުވެސް ގެއަށް އައިސް އަހަރެންނާ ދިމާލަށް ބާރަށް ހަޅޭއްލަވާ ވަރަށް އެއްޗެހި ކީ. އަދި ރުޅިއައިސްގެން ކޮންޓްރޯލް ނުވެގެން އަހަރެން ފާރާ ދިމާލަށް ކޮއްޕާވެސްލި. އަޅެ މިހާރު ވަރީގެ ކަންތައްވެސް ކޯޓުން ނިމިއްޖެއެއްނު. ކީއްވެ އޭނަ މިގެއަށް މިއަންނަނީ؟ އޭނަ ގަދަކަމުން އައިސް ވަންނަނީ. މިމަސް އެއްކޮށް މިދަނީ އެހެން. ޒާރާ، ތީ ވަރަށް ބޮޑު މައްސަލައެއް. ޒާރާއަށް އާހިލް އެކުރަނީ ގެވެށި އަނިޔާ. އޭ؟ ގެވެށި އަނިޔާއޭ؟ ވަރިވެފަ ތިބޭ ދެމީހުންގެ މެދުގަ ހިނގާ ކަންތައްވެސް ގެވެށި އަނިޔާއެއް ވޭތަ؟ އާ ޒާރާ. ގެވެށި އަނިޔާ ހުއްޓުމުގެ ގާނޫނުގަވެސް ބަޔާންކޮށްދީފަ އޮންނާނެ. ގެވެށި އަނިޔާއަކީ ގެވެށި ގުޅުމަކުން ގުޅިގެންވާ މީހުންގެ ދެމެދުގަ ހިނގާ އަނިޔާގެ އަމަލުތަކެކޭ. ކައިވެނި ކޮށްގެން ނުވަތަ އިނދެ ވަރިކޮށްފަވާ މީހުންނަކީވެސް ގެވެށި ގުޅުންތަކުގެ ތެރޭ ހިމެނޭ ގުޅުމެއް. އަދި އޭގެ އިތުރުން އިތުރު ގުޅުންތައްވެސް މި ގާނޫނުގަ ބަޔާންކޮށްފަވޭ. އޭގެ ތެރޭގަ އެއްގެއެއްގަ އެކުގަ ދިރިއުޅެން ދިމާވެފަވާ މީހުން ނުވަތަ އެގޮތަށް ވަރަށް ފަހަކާ ޖެހެންދެން އުޅެފަވާ މީހުންނާ، މައިންބަފައިން ނުވަތަ ކުއްޖެއްގެ ބެލެނިވެރިއެއްގެ ގޮތުން ނުވަތަ ބަލަދުވެރިއެއްގެ ގޮތުން ކުއްޖަކު ބަލާ ބޮޑުކުރުމުގެ ޒިންމާއާ ހަވާލުވެފަވާ މީހުންވެސް އެބަ ހިމެނޭ. ހަމަ އެއާ އެކީގަ ނަސަބުގެ ގޮތުން ނުވަތަ ގާތްތިމާގެ ގޮތުން ނުވަތަ ކައިވެނީގެ ގޮތުން އާއިލީ ގުޅުމަކުން ގުޅިފަވާ މީހުންނާ، ގޭގަ ދަރިން ބެލުމަށް ނުވަތަ ގޭތެރޭގަ މަސައްކަތުގަ އެހީތެރިވުމަށް އުޅޭ މީހުންވެސް އެބަ ހިމެނޭ. އަދި މި ގާނޫނުގަ އެބަ ހިމެނޭ ޒާތީ ގުޅުމެއްވެސް. މި ގުޅުން މި ކަނޑައަޅަނީ ކޯޓުން. އެހެން ކަނޑައަޅާއިރު ބަލާނެ ކަންކަމުގެ ތެރޭގަ އެބަ ހިމެނޭ ގުޅުމުގެ ބާވަތާ ވައްތަރާ، އޮތް ގުޅުމުގެ ހާއްސަކަން އެ ދެމީހުންނަށް ވަޒަން ކުރެވޭ މިންވަރާ، އެކުގަ ވަގުތު ހޭދަކުރާ މިންވަރު، އަދި ދިރިއުޅުމުގެ ކަންކަން އެކުގަ ހިއްސާކުރާ ތަނުގެ ބާވަތާ، ގުޅުމުގެ މުއްދަތަށްވެސް. އެހެންތަ؟ އާލާ އަހަރެންނަށް މިކަމުގަ އެހީވެދީބަ. އަހަރެން ބޭނުން މައްސަލަ ހުށައަޅަން. އާ، ހިނގާ ދާން ފުލުހުންނަށް މައްސަލަ ހުށައަޅަން.